ও দেখতা পাররা আপনারা। ভাই, ইখানর নাম কিতা? এক্সপালস। হ্যাঁ? এক্সপালস। এক্সপালস। আর আপনার 200 সিসি গাড়ি। ও দেখতা পাররা। কত হান্ড্রেড গাড়ি? 200 সিসি। 200 সিসি, খুব সুন্দর মডিফাই বাইক দেখাইয়ার আমি আপনাইন্তরে। ও তো হিরোর model. Dual disc ABS. আচ্ছা, ডুয়েল ডিস্ক না নি? Disc double. Double disc. ডিস্কটা দেখাই তোরা সুন্দর করি। আর ও দেখো সাইলেন্সারর পাইপ ও খানো তুয়া, বুঝছো নি? খালি দুমা ও বায় উড়িতো, বুঝছো নি? ও দেখো, খুব সুন্দর ডিস্ক, খুব সুন্দর মডিফাইড গাড়ি। আচ্ছা ভাই, ইখানো কত টাকা দাম পড়বো? ক্যাশ লইলে 160। ক্যাশ লইলে 1,60,000 টাকা। আর ডাউন পেমেন্ট দিয়া, ডাউন পেমেন্ট কত টাকা দেওয়া লাগবো? আপনার 40, 45। কত? 40, 45, 40। মানে 40-45 হাজার টাকা যদি আপনে ডাউন পেমেন্ট দেইন, তাহলে ও দেখো কত সুন্দর, মানে মডিফাইড এখান গাড়ি পাইতরা। অজয় দেবগনে যেন দিলওয়ালের যেখান গাড়ি লিয়া ঘুরিছিলা, ও ওখান মনে হয়, ও দেখো হিরোর মাল, খুব সুন্দর মডিফাইড গাড়ি, ও দেখো, ও দেখতা পাররা, ও দেখো। আচ্ছা ভাই, ইখান সেম গাড়ি নি? সেম গাড়ি, সেম। আচ্ছা, কালার ব্ল্যাক আছে। আপনে ও এখান কালার দেখতা পাররা। ইখান যদি 40 থাকি 45 হাজার টাকা দেইন ডাউন পেমেন্ট, তাহলে ই গাড়িখান আপনে পাইলিবা। আর যদি ক্যাশ নেইন, তাহলে 1,60,000 টাকা। আর সেম ও গাড়ি, ও দেখো, আমি আপনাইন্তরে সুন্দর করে দেখাই, আর ও দেখো, ডিস্ক, খুব সুন্দর ডিস্ক। আর ও দেখাই নি কেন, আকাশি গাড়ি, হ্যাঁ, হিরোর মাল, ও দেখো, হিরো। আর ওখানোর ডিস্ক আমি দেখাই আপনাইন্তরে, খরর ডিস্ক। ও দেখো, খরেও ডিস্ক আছে, খুব সুন্দর, খুব সুন্দর, খুব ভালা লাগের। আর ও দেখো, খুব সুন্দর মডেলর গাড়ি, খুব top modify, top model. ও দেখো, ইখান তো 1,60,000 টাকা অইলে পাইলিবা, না নি? আর ডাউন পেমেন্ট 40-45 হাজার টাকা দিলে অই যিবো, না নি? ভাই, ইখানর দাম কত? আর ইখান কিতা মডেল আইছে দেখি? Hero Honda Splendor. ইখানর রেট কত পড়বো? ৰেট আপোনাৰ কেছ ল'লে আহিব 95,000। আচ্ছা। আৰু আপোনাৰ ফাইনেন্সত গ'লে 10-15 হাজাৰ টকা বেছি হয়। হ্যাঁ। এখন আপোনাৰ 15,000, 20,000 টকা ডাউন পেমেণ্টত। মানে ই যেখান গাড়ি নয়া হিরো যেখান গাড়ি আইছে, ইখান মানে হিরো স্প্লেন্ডার, ইখান আপনে ডাউন পেমেন্ট 15,000 বা 20,000 টাকা দিলে ইখান পাইলিবা। খুব সুন্দর এক নয়া মডেলর গাড়ি, ও দেখতা পাররা আপনারা। Design new modified গাড়ি আইছে, নিউ মডেল। আর ইখান মানে ক্যাশ লইলে কত টাকা? 95। ক্যাশ লইলে 95,000 টাকা। আপনাইন্তে দেখতা পাররা, ও দেখউক্কা, মানে ডিজিটাল, এইটো ডিজিটাল আইছে বর্তমানে নিউ মডেল, বুঝছইন নি? আপনারা ও দেখউক্কা। Plus LED parking light আছে। Plus LED light আছে, ও দেখো। আচ্ছা, আপনারা গাড়ি, ইখান তো গ্ল্যামার না নি? ইখান কত টাকা পাইবা? এখন আপোনাৰ 99,500। 90? 99। 99? মানে 99,000 টাকা। 99,000। ইখান 99,000 টাকা, ইখানর নাম কিতা? গ্ল্যামার। গ্ল্যামার। এখানে fully LED light, digital meter আছে। LED light, digital meter, ও দেখতা পাররা একটাও এলইডি লাইটর। ও দেখো, খুব সুন্দর একটা বড়িয়া মডেল আইছে, ও দেখতা পাররা। কিন্তু হিরোর মাল ইখান, hero Glamour, Glamour গাড়ি। আর আরেকখান নয়, আর অন্য গাড়ি আরেকখান, ও স্প্লেন্ডার যেখান যে, সুপার স্প্লেন্ডার, ইখান কত টাকা পড়বো? এখন তোমার 1,04,000। 1 লাখ? 4,000। 1,04,000 টাকা ক্যাশ। আর ডাউন পেমেন্ট কত দেওয়া লাগবো? 20-22। 20-22 হাজার টাকা যদি ডাউন পেমেন্ট দেইন, তে আপনে সুপার স্প্লেন্ডার ওখান পাইবা, বুঝছইন নি? আর যদি আপনে ক্যাশ নেইন গি গাড়িখান, তাহলে আপনে দেওয়া লাগবো 1,04,000 টাকা। আর যদি ডাউন পেমেন্ট দেইন, তে 20-22 হাজার টাকা ডাউন পেমেন্ট দিলেই লই যিবো। খুব সুন্দর একটা গাড়ি, ও দেখউক্কা। আর আরো বহুত গাড়ি আছে, আমি আপনাইন্তরে দেখাই, আপনাইন্তর চয়েস অনুযায়ী। ভাই, ইখান গাড়ি কিতা? Splendor plus. Splendor plus নি? ইখান কত টাকা? 95। ইখান 95 না নি? আর ইখানও সেম নি? ইখান কত? 87। 87, মানে 87,000 টাকা যদি দেইন ক্যাশ, তাহলে ইখান পাইবা। আর ইখানে ডাউন পেমেন্ট 10,000 দিলে অইবো নি? না, অলপ 15-20। 15-20 হাজার টাকা ডাউন পেমেন্ট দিলে পাইবা। আরো বহুত গাড়ি আছে, আপনারা দেখতা পাররা। আর কোন শোরুম আমি কইয়া দিয়ার আপনাইন্তরে, ডবকাত। ও দেখউক্কা, কে আর অটোমোবাইলস, ও দেখতা পাররা, ডবকা। ডবকা কে আর অটোমোবাইল মানে লাইফ কেয়ার ছাড়িয়া আপনে আর থুড়া আগেদি আইতে লাগবো, নোয়াগাঁও যাইবার যেগু রাস্তা, মানে লাইফ কেয়ার ছাড়িয়া থুড়া আগে আইয়া হিরো কে আর অটোমোবাইল যেখান মানে শোরুম, ও শোরুমো ই গাড়ি কিন পাইবায়। গতিকে আপনারা আউক্কা, যে যে গাড়ি লইতে চাইন, তাইলে অনো আউক্কা আইয়া, খুব সুন্দর সুন্দর গাড়ি আছে, আপনারা লইয়া যাউক্কা। তে ভাই, কিতা কইবা, মানে কাস্টমাররে কিতা কইবা আপনে? কাষ্টমাৰ আহিব পাৰে, একদম কম ডাউন পেমেণ্টত গাড়ী আছে, আমাৰ লগত অফাৰ আছে। আচ্ছা, হেমলেট সেমলেট ইতা পাওয়া যায় নি? ফ্ৰী আছে, ফ্ৰী আছে। ফ্রি? ফ্ৰী আছে। একটা হেমলেট পাইবা এক গাড়ির লগে, না নি? ঠিক আছে, ধন্যবাদ ভাই। গতিকে রাইজ, আপনারা দেখতা পারছইন, আপনারারে দেখাইছি, আপনারা আশা করি আপনারা, আমি কন্ট্যাক্ট নম্বর দিয়া দিমু ডিসক্রিপশনো, আপনারা যোগাযোগ করিয়া আপনারা গাড়ি কি জাত গাড়ি লইতা, আপনারা আইয়া দেখিয়া সুন্দরভাবে তুমি গাড়ি লইয়া যাইতা পারবা। ও তো খুব সুন্দর সুন্দর করি। গতিকে আজকুর লাগি অতখান, নেক্সট ভিডিওর লাগি ইন্তজার করো। আসসালামু আলাইকুম, জয় আই অসম।